잠깐만요. 저는 오늘 저랑 같이 자 이거 곱하기 3은 제가 현질을 한 건 아니고요. 제가 돈이 있겠어요. 자, 이 친구는 저랑 같은 반인데요. 이 친구는 태민이라는 친구입니다. 지금 자고 있어요. 앉아요. 깨어났어요. 저 친구도 저랑 똑같은 스피드런 마시는 했습니다. 자, 이제 한번 가볼까요? 자, 여기는 근데 사실 이 세계입니다. 자, 이 세계는 내가 처음 오기에 또 너무 못할 거예요. 이건 점프 못했네요. 어떡해, 자, 운동 문제입니다. 자, 운동 문제라고요. 자, 저 태민이는 너무 잘한다. 저보다 너무 잘합니다. 저보다 너무 잘한다고요. 저보다 잘해요. 저보다 너무 잘해요. 저보다 잘한다고. 데뷔당이 됐으니까 전 이제 갈 수 있겠죠. 호이자. 택도 없었죠. 택도 없었다고. 택도 없어. 근데 이 친구가 은근 저걸 잘하는 면이에요. 저거는 갤럭시 트레이. 공허의 흔적이라는 트레이군요. 듣고 싶다. 나만의 자유나게 나만의 자유나게 그리고 사랑해. 혹시 1레벨로 못 가게 하는 건 아니겠지? 맛있다. 자, 태민이라는 친구는 제가 못하는 거였어요. 자, 이 친구는 러닝머신을 타고 있습니다. 저랑 같이 타고 있죠. 저는 봐봐요. 저 친구도 뭔가 멋있게 러닝머신을 타고 있지 않습니다. 저 친구는 빨리 가고 싶어 하는데 제가 너무 눈이 터져가지고 못 가는 거 아닐까요? 저게 또 뭐지? 저 레벨업은 빠르게 된 것 같아요. 제가 너무 눈이 터져가지고 자, 이제 가자고 합니다. 따라오시오. 자, 제가 또 너무 느려가지고 이게 또 안 된다는 게 먼저입니다. 근데 저 왜 이 140레벨이 아니라 120레벨이 저거일까요? 이거 뭐지? 근데 이 키보드는 정말 맛있어 보이는군요. 키보드는 피게모 저는 결심했습니다. 태민이는 열심히 가는데 저만 못 가고 있어요. 그러니까 저는 초콜릿 당으로 뛰어들어가지고 초콜릿 우유를 마시러 맛있어. 야미. 곧 있으면 관리자 러닝머신이 생기니까 관리자 러닝머신을 타봐야겠어요. 저는 내가 생리를 막지 못한대요. 자, 이것도 영어로 하면 제 나의 속도는 무엇일까요? 자, 한번 해보겠습니다. 40이 제일 느린 속도구나. 삐 빼빼빼 삐삐삐삐삐. 자, 분명히 속도는 빠른데 말이에요. 따다다단 잘 가는데 저만 제일 못하는 것 같아. 자, 저 친구가 준 선물이 이렇게 마음에 들 줄 몰랐어요. 저 이런 선물을 받은 적은 처음이거든요. 자, 저는 저걸 탈 거예요. 저 2분밖에 안 남았습니다. 2분 동안 기다리겠어요? 기다리라고.
어우, 심심하죠? 심심하다고요? 저 친구도 엄청 빠를 거예요. 구스페이드라니. 저 친구는 저 꼭 붙어서 있는군요. 역시. 자, 회원님 오늘도 운동을 하러 오셨군요. 아니, 저는 운동을 하러 왔어요. 왜냐면 저 살 빼러 왔어. 자, 갑시다. 자, 가자고 합니다. 자, 이렇게 어떻게 점프를 하냐면 점프하는 정도. 자, 대단하군요. 그랬으면 아랫장인 아랫장. 나왔어요. 그가 나왔어요. 자, 저는 이걸 하면서 스피드를 올리도록 하려고 합니다. 자, 저는 정말 행복했어요. 자, 이건 정말 꿈은 같았죠. 정말 아름다운 길, 저 태민이도, 이걸 타고 있어요. 이거 뭐 참죠, 당연히 뭐 참겠죠, 당연히 뭐. 뭐하는 거? 당연히 언니한테 저는 근데 여기는 다른 점이 하나 있습니다. 바로 뭐냐면 여기에서는 속도가 더 빠르게 난다는 것입니다. 자, 신기하죠? 자, 신기하다고요? 그렇다고요? 신기하면 그냥 신기한 거예요. 자, 저는 이제 속도가 빨라졌으니까 한번 천천히 가볼게요. 천천히 가보면 무슨 소린가요? 저 전동을 올려가지고 저는 더 잡을 것이에요. 그러니까 저는 이걸 하고 가야 돼요. 꼭 하고 가야 된다고요. 가라고 하는 것 같으니까 조심스럽게 내립니다. 그리고 조심스럽게 간뒤 우와, 이걸 조심스럽게 조심스럽게 못 갔어요. 조심스럽게 사랑스럽게. 잠깐만. Oh my gasoline. 저 친구는 살짝 불쌍하긴 한데 저 친구한테 가서 엄마가 줄 수 있는 걸까요? 자, 한번 찾아보겠어요. Oh my god. 자, 한번 봐봅시다. 한번 선물해 줄 수 있으려나? 왜 선물해 줄 수 있으려나? 이게 뭔지. 왜 이런 걸까요? 왜 이런 걸까요? 왜 이런 거야? 이게 버그인겨? Oh my god! 뭐야? 근데 이거 누구한테 선물해 줄 수 있을까요? 내가 선물해 줄 수 없습니다. 이거 선물 아무리 찾아도 선물해 줄 수 없습니다. 선물해 주는 것이 무엇인가요? 선물은 어떻게 주는 것인가요? 선물은 도대체 어떻게 주는 것인가요? 오!
갑자기 저는 너무 살이 뺀 나머지 사망을 하였으면 이러냐고 말할 수 있는데요. 네? 예? 왜 저래지? 그러니까 너무 신난 나머지 전 사망을 했습니다. 자, 오늘 영상은 그럼 여기까지 스테이지 너무 깽범이었습니다. 자, 그러면 구독, 좋아요 눌러주세요. 눌러주면 저희 기분 좋아요. 그럼 안녕. 맛있다.